大喜讀唐詩。琴歌，作者李琦。主人有酒還金色，請坐鳴琴廣陵曲。月照城頭烏半飛，雙翅萬事風入意。桐廬夜酌竹成輝，初彈落水荷初飛。一生意動不該情，事作無言生欲喜。情懷紅樹千餘里，感覺雲山長處士。簡介：這首呢是作者馮至出使秦淮的時陣，好朋友備辦宴席來共伊散。聘請技藝出眾的琴師來彈奏罕有的廣陵曲來助興。聞琴懷鄉，牽動抑官場的生涯，加深歸隱之志的詩篇。起歌呢，就伊啉燒酒，欲來彈廣陵曲來助興。猶未彈伊進前，大興的廟會暗時的景色，月明星稀，寒風吹袖，確實有一種蕭瑟之氣。彼個琴聲拄拄彈起的時陣呢，桐廬的香鳥化作齊飛，寒意入簫，心神緩和。初彈落水曲，再彈楚歸調，琴弦悠揚，難耐固執，心神融會，情如井水。這擺李懷清離家千里，官場的風險令人難測。本來呢，都以為欲來明哲保身，聽聞廣陵曲的琴韻了後，更加嚮往雲海青山，海闊天空，自由自在、無拘無束的生涯。規篇寫時、寫景、寫琴、寫人，步步親環環相扣，章法有序，層次分明，將琴聲悠揚呢描摹動人心弦。讀書的囡仔袂學歹，有氣質閣有文采，讀書快樂哦。